जो चार युग में भगवान विष्णु के अवतार होते हैं हर बार, क्योंकि ब्रह्मांड में ब्रह्मा द्वारा सृजन, विष्णु द्वारा पालना और शंकर द्वारा विनाश होता है। तो जितने भी चतुर्युग हो, कभी भी जब भी धर्म ग्लानि का टाइम होता है तब भगवान विष्णु का अवतार होता ही है धरती पर। तो जब धरती पर अवतार होते हैं तो सतयुग, त्रेता, द्वापर, कलयुग, सतयुग में भी असुर घुस आते हैं पाताल लोक से धरती पर और फिर अधम करते हैं, अधर्म को दूर करने के लिए विष्णु के अवतार होते ही रहते हैं। तो मतलब चतुर्युग में होता ही रहता है। मगर एक बात ध्यान रहे कि कभी भी कोई भी चतुर्युग हूबहू रिपीट नहीं होता है, कोई भी चतुर्युग हूबहू रिपीट नहीं होता है। नहीं तो बीके वालों का ज्ञान आ जाएगा कि 5,000 साल का वर्ल्ड ड्रामा हूबहू रिपीट होता है। तो चार युग जो होता है वो हूबहू रिपीट होता ही नहीं है, कभी भी नहीं होता। क्यों, कैसे, मैं बताऊं। जब कलयुग के अंत में जब शंकर द्वारा विनाश होता है, तो शंकर द्वारा जब विनाश होता है तो कहीं शंकर अग्नि जला देता है, कहीं जल प्रलय होता है, कहीं अर्थक्वेक होता है। प्रकृति के पांचे तत्व इतने तमो प्रधान हो जाते हैं कि सब कुछ भस्म कर देते हैं। मुश्किल से थोड़ी कुछ हजार आत्माएं, मुश्किल से हजार आत्माएं समझो बच जाती हैं धरती पर, और वो फिर धीरे धीरे ये प्रकृति का प्रकोप देके वो भी धीरे धीरे परमात्मा को याद करके परमात्मा में लवलीन हो जाती है, और फिर उसको बचाना मतलब साक्षात्कार होता है और उसको बीज के तौर पर वो मनुष्य बच जाते हैं, कुछ जानवर बच जाते हैं कुछ धरती पर, या बचाई जाती हैं। जैसे वो नाव विष्णु आगे लेके आता है और बीज को बचा लेता है धरती पर, फिर उसी बीज से दोबारा ये सतयुग में थोड़ी थोड़ी पब्लिक आती है। तो जब सतयुग शुरू होता है तो वो जो आत्माएं चली गई, तो पूरे चार युग में पहले जो सतयुग, त्रेता, द्वापर, कलयुग में जो आत्माएं थीं, तो आत्माएं गई कहाँ? तो चाहे जानवर की आत्मा है, चाहे कीड़े मकोड़े की आत्मा है, चाहे कोई भी आत्मा है, 84 लाख योनि की कोई भी आत्मा है, तो वो आत्माएं सूक्ष्म में चली जाती है। सूक्ष्म में वो आत्माएं सूक्ष्म में रहती है, अति सूक्ष्म में रहती है। मगर सतयुग का वायुमंडल धीरे धीरे एकदम चेंज होता है, तो वो आत्मा के अंदर तमो प्रधान रह जाती है थोड़ी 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 थोड़ी, तो वो भी वायुमंडल के अंदर रहते रहते सतो प्रधान बन जाती है। सतयुग के अंदर वायुमंडल एकदम सतो प्रधान बनता है। सतयुग का 17 लाख 28 हजार साल में, तो पहले 5 लाख साल में तो इतना सतो प्रधान वायुमंडल होता है कि उसमें किसी की भी नेगेटिविटी चलती ही नहीं, सब एकदम पॉजिटिविटी होती है। ये जो असुर आते हैं वो सतयुग के अंत में आते हैं धरती पर, और उनकी थोड़ी नेगेटिविटी चलती है, तब विष्णु के अवतार होता है। तो विष्णु के अवतार हर बार हूबहू रिपीट होते हैं वो नहीं होता। विष्णु को बार बार अधर्म का जो युद्ध है उसको काम है अधर्म को विनाश करना, अधर्मियों का विनाश करना, रावणों का विनाश करना, पाप का विनाश करना, पापियों का विनाश करना। तो विष्णु का अवतार है, विष्णु की ड्यूटी है कि वो पालनहार है, ब्रह्मांड का पालनहार, पूरे ब्रह्मांड का पालनहार। जब भूलोक, बुबरू लोक, स्वलोक, तीनों लोक में भी बहुत पाप बढ़ जाता है, जब इंद्रलोक में भी देवताओं का पाप बढ़ जाता है, तो कल्प में, कल्प प्रलय में भगवान विष्णु सूर्य में प्रवेश करके पूरे नीचे 7 पाताल लोक, धरती, मिट्टी, सब कुछ, जल, बल, सब जलाकर भस्म करते हैं, तो देवता भी भस्म हो जाते हैं। तो इसकी आत्मा कहाँ जाती है? तो उसकी आत्मा अग्नि तत्वों में रहकर वो आत्मा एकदम निराकारी बन जाती है परम अग्नि के अंदर। आत्मा परम अग्नि की है, या परम आकाश की है, या परम लाइट की है, परम प्रकाश की है। तो परम तत्वों के अंदर आत्मा निराकारी बन गई,
तो निराकारी आत्माओं को वो अग्नि तत्व जला नहीं सकता, इसलिए आत्माएं निराकारी रूप में तो वायुमंडल में रहेगी, तीनों लोक में रहेगी, या पाताल लोक में भी रहेगी, कहीं भी रहेगी, या ऊपर के लोक में भी जा सकती हैं आत्माएं, महालोक में भी जा सकती है, या ऊपर के लोकों में भी जा सकती है। आत्मा निराकारी बन गई, परम तत्वों की है तो वो ऊपर के लोक में, महालोक, जनलोक, तपलोक, सत्यलोक, ब्रह्मापुरी, विष्णुपुरी, शिवपुरी तक जा सकती है, और निराकार है तो परमधाम तक जा सकती है। तो आत्माएं कहीं ऊपर भी चली जाती है, बाद में फिर वो आत्माएं नीचे भी नहीं आती, और दूसरे ब्रह्मांडों से आई हुई आत्माएं तो वो निकल जाती है। कई बार ऐसे असुर, बड़े बड़े असुर होते हैं, वो दूसरे ब्रह्मांड से पावरफुल आई हुई, या गैलेक्सी या यूनिवर्स से, या ग्रेट यूनिवर्स से आई हुई आत्माएं होती हैं, वो असुर बन जाते हैं, उस पर आवरण लग जाता है। आत्मा पावरफुल है, 20 कला की आत्मा है, मगर आत्मा में अब 1 कला के ब्रह्मांड में वो आ गई, 20 कला वाली आत्मा असुर बन गई, वायुमंडल उसके आवरण, आत्मा के ऊपर असुर वृत्ति का आवरण बन गया, तो बड़ा से बड़ा असुर बनेगा, बहुत बड़ा असुर। मगर जब कल प्रलय ने उसके ऊपर अग्नि तत्व का, कल प्रलय में अग्नि का प्रकोप होता है, अग्नि जला देती है जब उसके शरीर को, स्थूल शरीर, सूक्ष्म शरीर को भी जलाती है, तो आत्मा दुखी होती है, तो निराकारी बन जाती है, और निराकारी बनती है वो आत्मा, तो एकदम निराकार में उसका असली रूप धारण कर लेती है, तो ऊपर के लोकों में चली जाती है, फिर परमधाम में जाती है, पता लगता है भाई मैं तो यहाँ का हुई नहीं, चलो भागो यहाँ से, तो जहाँ से आई है दूसरी गैलेक्सी, यूनिवर्स, ग्रेट यूनिवर्स से, वहाँ चली जाती है। उसके साथीदार भी परमधाम में इंतजार करते हैं कब प्रलय हो, कल प्रलय होगा, और वो आएगी, कल प्रलय में आएगी जरूर आत्मा आएगी, क्योंकि दुखी होगी, जलेगी, 12 सूर्य की रोशनी में आत्माएं जलेगी, भगवान विष्णु सूर्य में प्रवेश करके 12 सूर्य की रोशनी करके पूरे ब्रह्मांड के स्वर्ग लोक तक जला देता है। तो आत्माएं फिर उसी टाइम पर, सेम आत्मा असुर था जिसको मारने के लिए भगवान विष्णु का अवतार लेना पड़ा, वो असुर तो दूसरे ग्रेट ग्रेट यूनिवर्स से आया था, वो तो चला गया, अब ये असुर को मारने के लिए सेम थोड़ा आना पड़ेगा, सेम अवतार थोड़े होते हैं, सेम सेम टू सेम थोड़ा होता है, 4 युग, चतुर्युग, कुछ आत्माएं, बहुत सारी आत्माएं तो यहाँ काफी अच्छी आत्माएं फंसी पड़ी हैं, चाहे देवता को स्वर्ग लोक में हो, या गांधर किन्नर यक्ष भी, अच्छे अच्छे आत्माएं फंसी पड़ी है, मनुष्य अवतार में भी, पाताल लोक में भी, अच्छी आत्माएं, आवरण जब अग्नि तत्वों में, कल प्रलय में अग्नि सबके आवरणों को हटा देती है, तपाती है, तो वो अग्नि से बचने के लिए आत्मा निराकारी बन जाती है, और परम तत्व इमा जो होता है, उसके आत्मा निराकारी बन के उसके आवरण में केवल परम तत्व रहता है, और परम तत्व बचाता है उसको, स्वर ज्ञान हो जाता है, और फिर धीरे ऊपर के लोक में चली जाती है। तो बहुत सारी आत्माएं जो तपती हैं तो महालोक, जनलोक, तपलोक, ऊपर के लोकों में चली जाती हैं, कई आत्माएं तो परमधाम तक चली जाती है, और अपने अपने जहां से आई वहां से चली जाती, तो उसका रोल तो रहा ही नहीं, जब उसका रोल ही नहीं रहा तो फिर वो सुबहू कहाँ से होगा भाई, वो महा बड़े बड़े असुर तो चले गए, 20 कला वाले, 15 कला वाले, 12 कला वाले असुर चले गए, वो तो उसको ज्ञान हो गया कि भाई हम तो यहाँ के नहीं है, चलो भागो यहाँ, तो हम फंस गए थे, असुर बन गए थे, असुर वृत्ति के आवरण में हम फंस गए थे, असुर बन गए थे, पाताल लोक चले गए थे, चलो यहाँ से, तो असुर ही नहीं रहे तो विष्णु के, उनके मारने के लिए विष्णु का अवतार नहीं, नहीं होगा, होगा छोटे असुर अवतार होगा, तो छोटे अवतार लेंगे, तो हूबहू 4 युग ड्रामा रिपीट होता ही नहीं है, हूबहू, तो 4, अब इनके ज्ञान के आधार से चलो एक कि 4 ड्रामा, सत्य त्रेता द्वापर कलयुग में जो आत्माएं थी वो तो ऊपर चल, बेहद परम महाशांति, బేహద్ ఆత్మిక పరివారమునకు, ఆత్మిక సోదరి సోదరులకు, బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్కు స్వాగతం. బాపూజీ, ఈ యొక్క వరల్డ్ డ్రామా కేవలం 5000 సంవత్సరాలే కాదు, సేమ్ అదే రిపీట్ కూడా కాదు. ప్రతి యుగంలోనూ కొత్త డ్రామా, అంటే ప్రతి చతుర్యుగంలోనూ కొత్త డ్రామా తయారవుతుంది అనేటువంటి విషయంను చెప్తున్నటువంటి వీడియో హిందీ పార్ట్ ఫస్ట్ది మీరు ఇంతవరకు విన్నారు. దీనికి తెలుగు అనువాదం. పరమశాంతి. బాపూజీ అంటున్నారు, శివుడికి
ప్రతి 2 సెకండ్ల సమయము ఎలా ఉంటుంది అని చాలామంది అడుగుతూ ఉన్నారు. దీనికి సమాధానంగా చతుర్యుగంలో ప్రతి చతుర్యుగంలో కూడా విష్ణు యొక్క అవతారాలు ప్రతిసారి కూడా జరుగుతూ ఉంటాయి. ఎందుకంటే బ్రహ్మాండంలో బ్రహ్మ ద్వారా రచన సృష్టి సృజన చేయటం, విష్ణు ద్వారా పాలన, శంకరుడు ద్వారా వినాశనం అవుతుంది. దీన్నే చతుర్యుగం అని, ఎన్నైతే చతుర్యుగాలు అవుతూ ఉంటాయో అన్నిట్లో కూడా ఈ యొక్క విష్ణు యొక్క అవతారాలు వస్తూ ఉంటాయి. ఎప్పుడెప్పుడైతే ఏ చతుర్యుగంలో ఏ యుగంలో అయినా సరే ధర్మగ్లాని జరిగినప్పుడు అవతారం అనేది జరుగుతుంది భూమి మీద. ధర్మగ్లాని భూమి మీదే కదా, భూమి మీదే కదా అనేక ధర్మాలు కూడా వచ్చినాయి. ఎప్పుడైతే భూమి మీద అవతారాలు ఉంటూ ఉంటాయో అప్పుడు దుష్ట శిక్షణ, శిష్ట రక్షణ, అసురీ సంహారము, దేవతల్ని రక్షించటం అనగా సనాతన ధర్మాన్ని రక్షించడం జరుగుతూ ఉంటుంది. సత్య త్రేతా ద్వాపర కలియుగాల్లో సతీయుగంలో అసురులు కూడా జ్వరబడ్డారు. సతీయుగం కదండి, దేవతల యుగం కదండి, అసురులు ఉంటామేంటి అని అనుకోవచ్చు. దేవతలోనో పైలోకంలో ఉంటారు, మనుషులు భూమి మీద ఉంటారు, పాతాల లోకంలో రాక్షసులు ఉంటారు. ఈ ముగ్గురికి 3 స్థానాలు కేటాయించబడ్డాయి. అయినప్పటికీ కూడా ఈ భూమి మీదకి పాతాల లోకం నుండి అసురులు జ్వరబట్టడం జరుగుతుంది. అధర్మం చేస్తూ ఉంటారు, అవినీతిగా మంచి వాళ్ళని హింసించటము, అలాగా సత్పురుషుల్ని కష్టపెట్టడము చేస్తూ ఉంటారు. అధర్మాన్ని దూరం చేయటంకే విష్ణువు దుష్ట శిక్షణ శిష్ట రక్షణ కోసం అవతరిస్తూ ఉంటూ ఉంటారు. ఇది ప్రతి యొక్క చతుర్యుగంలో కూడా జరుగుతూనే ఉంటుంది. అయితే ఇక్కడ మీరు ధ్యాస పెట్టుకోవాల్సింది ఏమిటి అనగా, ఎప్పటికీ కూడా ఒక చతుర్యుగం లాగే ఇంకొక చతుర్యుగం సేమ్ యాజ్ తీజ్గా జరుగుతుంది, అదే రిపీట్ అవుతుంది అన్నమాట లేనేలేదు. రిపీట్ కాదు, ఇలాగ రిపీట్ అవుతుంది చతుర్యుగాలు అని మరి శాస్త్రాల్లోనూ రాయలేదు. మరి బీకే వాళ్ళ జ్ఞానంలో 5000 సంవత్సరాల డ్రామా ఉభవ్ సేమ్ యాజ్ తీజ్ రిపీట్ అవుతుందని చెప్తూ ఉన్నారు. అది రాంగ్. 4 యుగాల్లో ఏదైతే జరుగుతూ ఉందో మరి నెక్స్ట్ చతుర్యుగంలో సేమ్ అలాగే జరగాలని ఏమీ లేదు. అందుకనే మరి చతుర్యుగాలు వేరు వేరుగానే ఉంటాయి, అవతారాలు వేరు ఉంటాయి అని చెప్తూ ఉన్నాము. ఇది ఎలాగ అర్థం చేసుకోవాలి అంటే, ఇప్పుడు చూడండి, కలియుగం అంతిమంలో ఎప్పుడైతే శంకరుడి ద్వారా వినాశనము అనేది ఉన్నది, శంకరుడి ద్వారా ఎప్పుడైతే వినాశనం జరుగుతుందో ఆయన 3వ కన్ను తెరుస్తాడు, అగ్ని జ్వాలను ప్రజ్వలింపజేస్తూ ఉంటారు, జలప్రళయం జరుగుతూ ఉంటుంది, ఎక్కడ భూకంపాలు కూడా జరుగుతూ ఉంటాయి. ప్రకృతి పంచతత్వాలు పూర్తిగా తమో ప్రధానంగా అయిపోయిన కారణం వల్ల దాన్ని సమాప్తం చేయటం, భస్మం చేయటం జరుగుతుంది. చాలా కష్టంగా 1000 సంవత్సరాలు ఇలాగా మరి జరిగినాయి కదా, 1000 చతుర్యుగాలు జరిగినాయి. మరి ఈ 1000 ఆత్మలు చాలా కష్టంగా వీటిని ఈ యొక్క యుగంలో పంచతత్వాల ఇన్బ్యాలెన్స్లో తమో ప్రధానంలో అర్థపేక భూకంపాల్లో జలప్రళయంలో కొద్దిమంది ఆత్మలు రక్షించబడతారు భూమి పైన. అప్పుడు ప్రకృతి ప్రకోపాలను చూసి నెమ్మది నెమ్మదిగా పరమాత్మను జ్ఞాపం చేస్తూ ఉంటారు, పరమాత్మలో లవలీనమైపోతూ ఉంటారు. వాళ్ళని రక్షించాలి, మళ్ళా అనగా సాక్షాత్కారం కూడా చేయించాలి, బీజాలు తయారు కావాలి. మానవుడు ఇన్ను ఈ విధంగా రక్షించటం జరుగుతుంది. ఎవరైతే దీన్ని తెలుసుకొని రక్షించబడతారో భూమి మీద వాళ్ళ ద్వారా మళ్ళా సృష్టి అనేది స్టార్ట్ అవుతూ మళ్ళా అవుతూ సత్యయుగం అనేది తయారవుతుంది. మళ్ళీ విష్ణువు కూడా నావను తీసుకొని వస్తారు, బీజాలను రక్షిస్తారు. ఈ భూమి మీద ఉన్న వాళ్ళందరినీ కొంత ఒక్కొక్క జాతికి ఒక్కొక్క బీజాన్ని, ఒక పక్షి జీవ జంతువులకి మనుషులకి ఋషులు అందరినీ కూడా రక్షిస్తారు కొంతమందిని. మళ్ళీ జలప్రళయం అయిపోతుంది, మళ్ళీ సతీయుగం ప్రారంభమైనప్పటికీ వీళ్ళందరూ కొద్దిగా పాపులేషన్ తోటే మళ్ళీ సతీయుగం ప్రారంభమవుతుంది. ఇలాగా ఆత్మల యొక్క రచన మళ్ళా తయారవుతుంది, 4 యుగాలు పూర్తవుతాయి. ఫస్ట్ సతీయుగం వస్తుంది, తర్వాత త్రేత ద్వాపర కలియుగాలు జరుగుతూ ఉంటుంది, ఆత్మల సంఖ్య పెరుగుతూ ఉంటుంది. జంతువు ఆత్మలైనా సరే, క్రిమి కీటకాల ఆత్మలైనా సరే, ఇలాగ జన్మ మరణ చక్రంలోకి 4 యుగాల్లో వస్తారు. 84 లక్షల యోనులు
లో కూడా ఆత్మలు జన్మ తీసుకోవటం జరుగుతుంది. ఆత్మలు సూక్ష్మంలో నడుస్తూ ఉంటారు. సూక్ష్మంగా ఏ ఆత్మలైతే ఉన్నారో అతి సూక్ష్మంలో ఉండేవాళ్ళు ఉంటారు. సత్యంలో వాయుమండలం పూర్తిగా సతో ప్రధానంగా ఉంటుంది, పూర్తిగా చేంజ్ అయిపోతుంది. తర్వాత ఆత్మల లోపల కూడా ఇంకా పరివర్తన వస్తూ లాస్ట్ యుగం వచ్చేటప్పటికి మరి రజో ప్రధానం నుండి తమో ప్రధానంగా కూడా అయిపోతారు. సత్యయుగంలో సతో ప్రధానం, త్రేతాయుగంలో రజో ప్రధానం, సతో సామాన్యం, ఈ తర్వాత రజో ప్రధానం, తమో ప్రధానం కలియుగం వచ్చేటప్పటికి ఇలా కొద్ది కొద్దిగానే ఇది కూడా ప్రకృతి పరివర్తన, ఆత్మల యొక్క మార్పులు జరుగుతూ ఉంటూ ఉంటాయి. మరి సత్యయుగం లోపల వాయుమండలం మరి ఉంటుంది అంటే అది 17,28,000 సంవత్సరాలు. ఫస్ట్ 5,00,000 సంవత్సరాల్లో చాలా సతో ప్రధాన వాయుమండలం ఉంటుంది, దానిలో నెగిటివ్ అన్న మాట ఉండనే ఉండదు, ఏదో పాజిటివిటీ ఉంటుంది. అసురులు అనేది ఉండరు అక్కడ. ఎప్పుడైతే అసురులు ఎంట్రీ అవుతారో సతీయుగం అంతిమంలో, అప్పుడు వాళ్ళ యొక్క ఆలోచనలతోటి వాళ్ళ యొక్క కర్మలతోటి నెగిటివ్ అనేది వస్తుంది. అప్పుడు విష్ణు యొక్క అవతారాలు తీసుకోవటం జరుగుతుంది. విష్ణు అవతారం మాటి మాటికి సేమ్ రిపీటు అనేది అవుతూ ఉంటుంది. అది యుగం మాత్రం ఆత్మలు డ్రామా సేమ్ యాజ్ ఇట్ ఈస్ అనేది కాదు. విష్ణువు మాటి మాటికి అధర్మం ఉన్నప్పుడు మాత్రమే మరి ఏదైతే యుద్ధం జరుగుతూ ఉందో వాళ్ళని సమాప్తం చేయటానికి వస్తారు. ఆయన పని అదే, అధర్మాన్ని వినాశనం చేయటం, అధర్మీలను వినాశనం చేయటం, రావణాసుడిని వినాశనం చేయటం, పాపాన్ని వినాశనం చేయటం, పాపుల్ని వినాశనం చేయటం ఆయన యొక్క కర్తవ్యం. విష్ణువు అవతారం విష్ణు యొక్క డ్యూటీ, పాలన చేస్తారు మరి సమాప్తము చేయటానికి అవతారం కూడా తీసుకుంటూ ఉంటారు. బ్రహ్మాండం యొక్క పాలనహారు అని అంటూ ఉంటారు. పూర్తి బ్రహ్మాండాన్ని పాలన చేసేవాడు. ఎప్పుడైతే భూలోక భువర్లోక స్వర్గలోకం మూడు లోకాల్లో కూడా పాపం పెరిగిపోతుందో, ఇంద్రలోకంలో దేవతలు కూడా పాపీ ఆత్మలుగా పాపాత్మలుగా అయిపోతే, కల్ప ప్రళయం అనేది వచ్చినప్పుడు విష్ణువు సూర్యుల్లోకి ప్రవేశించి పూర్తిగా కింద ఉన్నటువంటి 7 పాతాళ లోకాలని భూమి మట్టి మొత్తం కూడా జలమయం చేసి సమాప్తం చేయటం అనేది జరుగుతుంది. అప్పుడు కల్ప ప్రళయంలో దేవతల వయస్సు సమాప్తమవుతుంది, దేవతలు కూడా సమాప్తం అవుతారు, భస్మం అయిపోతారు. వారి యొక్క ఆత్మలు ఎక్కడికి వెళతాయి? వారి ఆత్మ అగ్నితత్వంలోనే ఉంటుంది. ఆత్మ యజ్ఞం నిరాకారిగా అయిపోతుంది, పరమ అగ్ని లోపల ఉంటుంది. ఆత్మ ఎప్పుడైతే పరమ ఆకాశము, పరమ అగ్ని, పరమ లైట్, పరమ వాయువు, పరమ ప్రకాశము ఉన్నటువంటి తత్వాల లోపల ఆత్మ నిరాకారిగా ఉంటుంది. నిరాకారి ఆత్మలు అగ్నితత్వంలో దగ్ధం కావు, అంటే పరమ లైట్ తోటి ఉన్నటువంటి ఆత్మలు మరి స్థూలమైన అగ్నికి దగ్ధం అనేవి కావు అని అంటూ ఉన్నారు. ఈ మూడు లోకాల్లో తమో ప్రధానం ఉన్నది పాపం అంతా సమాప్తం అయిపోయినప్పుడు మరి నిరాకారి రూపంలో వాయుమండలంలో వీళ్ళు దేవతలు ఉంటూ ఉంటారు. ఇక పాతాల లోకంలో కూడా మరి రాక్షసులు ఎవరైతే వచ్చారో వాళ్ళు కిందకు వెళ్ళిపోతారు. ఎక్కడో అక్కడ పైలోకంలో దేవతలు ఉంటారు, పాతాల లోకానికి ఆత్మలు వెళ్తారు, మహర్లోకానికి కూడా కొంతమంది వెళ్తూ ఉంటారు, పైలోకాలకు కూడా వెళ్తూ ఉంటారు. ఆత్మ నిరాకారిగా అయిపోతుంది, పరమతత్వంలోనే ఉంటూ ఉంటారు. పైలోకంలో మహర్లోకం, జనలోకం, తపలోకం, సత్యలోకం, బ్రహ్మపురి, విష్ణుపురి, శివపురి వరకు కూడా ఆత్మలు నిరాకారిగా వెళ్ళిపోతారు. ఎప్పుడు? కల్ప ప్రళయం జరిగినప్పుడు. పరంధామం వరకు కూడా వెళ్ళవచ్చు ఆత్మలు చాలా పైకి వెళ్ళటంతో, మళ్ళా ఆ ఆత్మలు కిందకనేవి రానే రావు. మళ్ళా బ్రహ్మాండంలోకి రావటము అనేది ఆత్మలు వేరే బ్రహ్మాండం నుండి వచ్చినటువంటి ఆత్మలు వాళ్ళు కూడా వెళ్ళిపోతారు. అనేక సార్లు ఈ అసురులు అనగా పెద్ద పెద్ద రాక్షసులు లాంటి వాళ్ళు వేరే బ్రహ్మాండం నుండి పవర్ఫుల్ వాళ్ళు వచ్చి గెలాక్సీలోను యూనివర్స్లోను గ్రేట్ యూనివర్స్ నుండి వచ్చిన ఆత్మలు కూడా ఉంటారు, వాళ్ళు కూడా అసురులు అయిపోయారు. వీళ్ళ యొక్క ఆవరణ అనేది కూడా వాళ్ళ వైపు ఉంటూ ఉంటుంది. ఆత్మ పవర్ఫుల్గా 20 కళల ఆత్మ అనుకోండి, అనగా యూనివర్స్ నుండి వచ్చిన వాళ్ళు. ఆ ఆత్మ కేవలం ఒక్క కళ బ్రహ్మాండంలోకి రావటంతో 20 కళల ఆత్మలు అసురులుగా అయిపోతూ ఉంటారు.
వాయుమండలం యొక్క ఆవరణ ఆత్మ పైన ఉండి ఆసురి వృత్తి యొక్క ఆవరణ తయారవుతుంది. యూనివర్స్ నుండి వచ్చిన వాళ్ళు 20 కళల పవర్ ఉన్నటువంటి ఆత్మలు కూడా అసురులైపోతూ ఉన్నారు. ఆసురి వృత్తి ఆసురి ఆవరణ ఉంటూ ఉంటుంది. చాలా పెద్ద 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 అసురులుగా వీళ్ళు అయిపోయారు. అందుకనే రాక్షసులు పెద్ద పెద్ద రాక్షసులుగా ఉన్నారని, మనకు కొమ్ములు కూరలు పెద్ద పెద్ద లావుగా ఎక్కువగా ఉన్నట్టుగా మనకు చూపిస్తూ ఉంటారు. కానీ వాళ్ళ శక్తి అలా ఉంటుందే కానీ రూపాలు అలా ఉంటాయని కాదు. వీళ్ళ మరి అగ్ని ఎప్పుడైతే కల్ప ప్రళయంలో పైన అగ్నితత్వము, కల్ప ప్రళయంలో అగ్నితత్వం ప్రకోపం ఎక్కువవుతూ ఉంటుంది. అగ్ని వీళ్ళని దహనం చేస్తూ ఉంటుంది. మరి శరీరాలు, స్థూల శరీరాలు, సూక్ష్మ శరీరాలు కూడా దగ్ధమైపోతాయి. ఆత్మ దుఃఖి అయిపోతుంది, నిరాకారిగా అయిపోయి నిరాకారిగా అయ్యి ఆ పైలోకాల్లో ఉంటారు. పూర్తిగా ఏకదం నిరాకారిగా అయ్యి వాళ్ళ రూపాన్ని వాళ్ళు ధారణ చేస్తారు. పైలోకాలకు వెళ్ళిపోవటం అనేది జరుగుతూ ఉంది. పరంధామంలోకి వెళ్ళటము తెలుస్తూ ఉంది. చాలామంది మరి పరిగెత్తండి, ఇంకా కల్ప ప్రళయం వచ్చింది, మనం భస్మం అవుతాయని, బాగో బాగో పరిగెత్తండి పరిగెత్తండి, ఇక్కడి నుంచి ఇక్కడ ఉండలేము ఉండలేము అని కూడా వెళ్ళిపోతారు పైకి. అంటే వేరే గెలాక్సీలోకి, యూనివర్స్లోకి, గ్రేట్ యూనివర్స్ నుండి కూడా వెళ్ళిపోవటం, అక్కడి నుండి వచ్చారు కాబట్టి అక్కడికి వెళ్ళిపోతూ ఉంటారు. ఇది సాతి పరంధామంలో కొంతమంది వీళ్ళతో పాటు వచ్చిన ఆత్మలు పరంధామంలో ఎదురు చూస్తూ ఉంటారు. ఎప్పుడు కల్ప ప్రళయం వచ్చిందా, కల్ప ప్రళయం రావడంతో వీళ్ళు వేరే దానికి వెళ్ళిపోతారు. కల్ప ప్రళయంలో వచ్చారు తప్పకుండా ఆత్మ దుఃఖిగా అయిపోతుంది, ఎందుకంటే ఆ అగ్నికి ఆహుతి అయిపోతుంది. ఇక కల్ప ప్రళయంలో ఒక్కోసారి ద్వాదశ ఆదిత్యులు అంటే 12 సూర్యుళ్ళు ఒక్కసారి వెలుగు సూర్యరశ్మి ప్రకాశము అగ్నిగా ఎట్లా ఉంటుందో ఆ అగ్నిలో ఆత్మలు దగ్ధమైపోతూ ఉంటాయి ఒకసారి. అందుకనే విష్ణు భగవానుడు సూర్యుడి లోపలికి ప్రవేశించి ద్వాదశ సూర్యుళ్ళ యొక్క వెలుగుని పూర్తిగా బ్రహ్మాండం మొత్తం వరకు కాకుండా స్వర్గలోకం వరకు కూడా దగ్ధం చేయటం అనేది జరుగుతూ ఉంది. ఆత్మలు ఎవరైతే ఉన్నారో పూర్తిగా ఆ టైంలో కొద్దిగా సేవ్ అయి ఉంటారు ఆత్మలు. వాళ్ళ అసురుగా ఆత్మలు పవర్ఫుల్ ఆత్మలుగా ఉంటారు. వాళ్ళని చంపడం కోసమే విష్ణుమూర్తి మళ్ళా అవతారం తీసుకొని వస్తూ ఉంటారు. అసురులు అంటే ఎవరైతే అసురులు వేరే గ్రేట్ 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 యూనివర్స్ నుండి వచ్చారో వాళ్ళు పైకి వెళ్ళిపోతారు. ఇక్కడ ఒక అసురుడు చనిపోవడంతో సేమ్ కొద్దిగా మళ్ళా రావటం జరుగుతూ ఉంటుంది. అవతారం మళ్ళీ తీసుకొని రావాల్సి వస్తుంది. ఇలాగా సేమ్ కొద్ది సమయంలోనే జరుగుతూ ఉంది. చతుర్యుగాల్లో ఇలా మార్పు అనేది వస్తూ ఉంటుంది అని చెప్తున్నారు బాపూజీ. కొద్ది ఆత్మలు అంటే చాలా ఆత్మ కొద్దిగా ఆత్మలు మంచి ఆత్మలు కూడా ఈ యొక్క కల్ప ప్రళయంలో ఇరుక్కుపోతారు. కొందరు దేవతలను స్వర్గలోకంలోకి వెళ్ళిపోతారు. గంధర్వులు, కిన్నెర్లు, యక్షులు మంచి మంచి ఆత్మలు ఇరుక్కుపోతారు. మనిషి అవతారంలో ఉన్నటువంటి వాళ్ళు పాతాళలోకంలోకి వెళ్ళిపోతూ ఉంటారు. మంచి ఆత్మలు ఆవరణలు ఎప్పుడైతే అగ్నితత్వంలో కల్ప ప్రళయం అగ్ని ఆవరణల పైన అవన్నీ తొలగిపోవటం వల్ల తపిస్తూ అగ్ని నుండి రక్షించటం కోసం ఆత్మ నిరాకారిగా అయిపోతుంది, పరమతత్వాన్ని ఎమర్జు చేసుకుంటూ ఉంటుంది. ఆత్మ నిరాకారిగా అయ్యి కేవలం పరమతత్వంలోనే వాళ్ళు ఉండిపోవటం అనేది జరుగుతూ ఉంటుంది. పరమతత్వాన్ని నుండి రక్షించబడతారు. జ్ఞానం యొక్క సారము సారా జ్ఞానం వారి లోపలికి వచ్చేస్తూ ఉంటుంది. నెమ్మది నెమ్మదిగా పైలోకాలకి వెళ్ళిపోతూ ఉంటారు. అంటే ఎక్కువ ఆత్మలు ఈ యొక్క తపన అనేది ఎక్కువ ఉంటుంది అగ్నితత్వానికి. మారులోకం, జల్లోకం, తపలోకం, పైలోకాలకు వెళ్ళిపోతూ ఉంటారు. పరంధామం వరకు కూడా వెళ్ళిపోవచ్చు. ఎక్కడి నుండి అయితే వచ్చారో అక్కడికి వెళతారు అంటూ ఉన్నారు. ఇంకా వాళ్ళ రోలు ఎలా ఉంటుంది, మరి ఏ ఆత్మలు ఎన్ని కళలతోటి ఉన్నారు మరి అనే విషయాన్ని కూడా బాపూజీ చెప్తూ ఉన్నారు. అంటే ఏదైతే మరి కొత్తగా డ్రామా తయారవుతుందా అని అడిగినప్పుడు కూడా బాపూజీ సేమ్ ఉప అవతారం అనేది తీసుకోవటం జరుగుతూ ఉంటుంది. వాళ్ళ యొక్క రోలు అంతవరకే ఉంటుంది.
వాళ్ళ రోల్ లే అంటే వాళ్ళ పాత్ర లేదనుకోండి, ఎక్కడి నుండి వస్తారు వాళ్ళు? ఇంకా వాళ్ళకి పాత్ర లేదు కాబట్టి వాళ్ళు అక్కడే ఉండిపోతారు. మహా పెద్ద పెద్ద అసుర్లు కూడా వెళ్ళిపోతారు పైకి. 20 కళలు, 15 కళలు, 12 కళలు ఆత్మలు కూడా అసుర్లుగా అయిపోతారు. జ్ఞానము అనేది వాళ్లకు ఉంటే మనము ఇక్కడ వాళ్ళం కాదు, పైకి వెళ్ళాలి అనిపిస్తుంది, మనం ఇక్కడ ఇరుక్కుపోయామనుకుంటారు, అసుర్లుగా అయిపోయామని తెలుస్తుంది వాళ్ళకి. అసురి వృత్తి ఆవరణల్లో మనం ఇరుక్కుపోయామని గమనించినప్పుడు, తెలుసుకున్నప్పుడు అసుర్లుగా అయ్యామని పాతాళ లోకానికి వెళ్ళిపోతూ ఉంటే మరి అక్కడ నుండి ఎలా వెళ్ళాలి? మరి అసుర్లు కాదు కదా వాళ్ళు, విష్ణువు వాళ్ళని సంహరించడంతో మరి పూర్తిగా పైలకి వెళ్ళిపోతూ ఉంటారు. ఆవరణ అనేది విష్ణువు యొక్క అవతారం అనేది పాతాళ లోకానికి వెళ్ళదు. ఈ భూమి మీదే విష్ణువు యొక్క అవతారాలు ఉంటాయి కాబట్టి మడవల భూలోకానికి వచ్చి మరి సమాప్తం అయిపోతారు. చిన్న చిన్న అసుర్ల యొక్క అవతారం కూడా తీసుకొని వచ్చారు, పెద్ద పెద్ద అవతారాలు తీసుకుంటారు. ఈ విధంగా సేమ్ 4 యుగాల్లో డ్రామా అనేది రిపీట్ అనేది కాదు. వారి యొక్క జ్ఞానం యొక్క ఆధారంతో 1-4 డ్రామాలు సత్యత్రేత ద్వాపర కలియుగంలో ఏ ఆత్మలైతే ఉన్నారో వాళ్ళందరూ పైకి వెళ్ళిపోతారు, రెండోసారి ఇక్కడ ఇక రారు. వాళ్ళు ఎలా రిపీట్ అవుతుంది డ్రామా? ఆత్మలు స్టేజీ ఎక్కరు కదా, డ్రామా సేమ్ యాజ్ ఇట్ ఈజ్ రిపీట్ ఎట్లా అవుతుంది? కొంచెం ఆలోచించండి అంటున్నారు బాపూజీ. అయితే ఇంక దీని గురించి బాపూజీ మరి ఇంకా ఏం మార్పులు జరుగుతాయనేది నెక్స్ట్ ఆడియోలో ఏం చెప్తారో విందాము. మీరు కంటిన్యూషన్గా ఈ వీడియోను చూడాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీకు అన్నీ అందుతాయి. అచ్చా పరం శాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై నమస్తే.